హలో ఆల్, వెల్కమ్ టు రాణి చేతి వంట. నేను ఈరోజు బీరకాయ తీయగూర చేస్తున్నాను. దంచిన పొడితో చాలా టేస్టీగా ఉంటుంది. దానికి నేను ముందుగా ఒక చిన్న కప్పు శనగగింజలు, 7-8 ఎండుమిర్చి తీసుకొని బాగా వేయించుకోవాలి. ఒక 3-4 మినిట్స్ బాగా హై ఫ్లేమ్లో వేయించుకోవాలి. అలా వేయించుకున్న దాన్ని తీసి చల్లార్చి పెట్టుకోవాలి. దాని తర్వాత వీడియోలో చూపిస్తున్నట్టు దంచుకోవాలి. లేదంటే మీరు మిక్సీ కూడా చేసుకోవచ్చు, ఆప్షనల్, అది మీ ఇష్టం. ఇలా దంచి చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. బాగా దంచిన తర్వాత తీసి పక్కన పెట్టుకోవాలి. బీరకాయ తీసుకొని పైన ఉన్న పొట్టును, నారను తీసేయాలి. నార తీసిన, పొట్టు తీసిన బీరకాయలని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. బీరకాయ ముక్కలు కట్ చేసుకున్న తర్వాత కడాయిలో ఒక 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని పోపు కోసం ఆవాలు, ఉద్దిపప్పు, పచ్చిశనగపప్పు వేసుకోవాలి. దీన్ని వడియం అంటారు. వడియం అంటే ఏం లేదు, ఆనియన్ రీప్లేస్మెంట్ అంట. ఆనియన్ని అలా ఎండబెడితే అలా అవుతుంది. మేము అలా చేసుకుంటాం అన్నమాట. బాగా టేస్టీగా ఉంటుంది. వడియం బాగా ఫ్రై అయ్యాక కట్ చేసి పెట్టుకున్న బీరకాయలు వేసుకోవాలి. ఆ తర్వాత సరిపడా ఉప్పు వేసుకోవాలి. వేసుకున్న తర్వాత బాగా మిక్స్ చేసుకోవాలి. బాగా ఫ్రై అయ్యాక కరివేపాకు, చిటికెడు పసుపు వేసుకోవాలి. మళ్ళీ మూత పెట్టి ఒక 5 నిమిషాల పాటు వేయించుకోవాలి. బీరకాయలో నీళ్ళు ఊరుతాయి. ఫైవ్ మినిట్స్ ఫ్రై అయ్యాక కచ్చా పచ్చాగా దంచుకున్న వెల్లుల్లి వేసుకోవాలి. వాటర్ వేసుకోవాలి. వాటర్ కొంచెమే వేసుకోవాలి, ఎందుకంటే ఆల్రెడీ వాటర్ ఉంటాయి కాబట్టి. ఆ తర్వాత దంచిన పొడి వేసుకోవాలి. బాగా మిక్స్ చేసుకోవాలి. చేసుకున్నాక ఒక 5 మినిట్స్ పాటు అలానే ఉంచాలి. ఆ తర్వాత బీరకాయ తీయగూర రెడీ. లైక్ అండ్ సబ్స్క్రైబ్ టు రాణి చేతి వంట.